ఇప్పుడు మనకి క్లాస్ ఏంటంటే వై జంక్షన్ యూటర్న్ చేసేది అలా. దానికి అక్కడికి వెళ్ళిన తర్వాత ఏం చేస్తావంటే నువ్వు స్లోగా కొంచెం రైట్గా ఉండు. ఓకే, కొంచెం నిదానంగా వస్తుంది. ట్రాఫిక్లోకి వెళ్తున్నావు కదా, ట్రాఫిక్లోకి వెళ్ళేటప్పుడు ఏం చేస్తామంటే బ్రేక్ చేసుకో. ఓకే, వై జంక్షన్ తిరిగేటప్పుడు ఆ రింగ్ ఉంది కదా బార్డర్, ఆ రింగ్లో నువ్వు లెఫ్ట్ కొండు కొంచెం ఫస్ట్ గేర్లోకి వెళ్ళి ఫస్ట్ గేర్లో పెట్టి లెఫ్ట్ కొంచెం లెఫ్ట్ ఉండాలి. రైట్కి ఇండికేటర్ వేసుకో, రైట్కి క్లచ్ మూసేసుకొని క్లచ్ మూసుకో, రైట్కి ఇండికేటర్ వేసుకో. ఓకే, రైట్కి ఇది ఇలా ఇండికేటర్ వేసుకో, బాగా కట్ చేసి నిదానంగా. ఓకే, నిదానంగా క్లచ్ రిలీజ్, లెఫ్ట్ స్టడీ. ఓకే, ఇక్కడ ట్రాఫిక్ ఉంటుంది కాబట్టి కొంచెం రైట్కి ఉంటుంది. ఓకే, రైట్ బేస్ చేసుకో, కంగారు పడకు, నిదానంగా తోలుకో. ఓకే, నిదానంగా రైట్లే బేస్ చేసుకో. ఓకే, స్లోగా హార్న్ కూడా టచ్ చేసుకోవాలి. ఓకే, రైట్. ఓకే, నిదానంగా కంగారు పడకుండా. ఓకే, స్టాప్.